హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ ఇన్స్పైరింగ్ తెలుగమ్మ. మీ అందరూ బాగున్నారా? నేను కూడా చాలా బాగున్నాను. జలుబు, దగ్గు, గొంతు గరగర లాంటివి ఎటువంటి ఉన్నా ఈ ఒక్క చాక్లెట్ చాలండి. ఒక్క చాక్లెట్ తీసుకుంటే అన్నీ మటవన్నీ అయిపోతాయి. పిల్లలు కషాయం ఏ రూపంగా ఇచ్చినా తినరు కదా. ఇలా మీరు చాక్లెట్లా చేసేదండి, మీరు వద్దన్నా తింటూనే ఉంటారు. ఈ ప్రిపరేషన్స్ ముందు మనం ఒక 2 ఐటమ్స్ తయారు చేసుకోవాలండి. స్టవ్ మీద ఒక ప్యాన్ పెట్టి అందులో ఒక 12 లవంగ మొగ్గలు వేసుకొని దూరగా వేయించుకోవాలి. అది వేగాయని ఒక మంచి స్మెల్ వస్తుంది. అది అప్పుడు మనకు అది వేగాయని తెలుస్తుంది. చూడండి, ఇవి వేగిపోయాయి. ఇప్పుడు ఇవి తీసి పక్కన పెట్టుకోవాలి. ఇప్పుడు ఒక మిక్సీ జార్లో ఒక అల్లం ముక్క తీసి కొంచెం గ్రైండ్ చేసుకోవాలండి. కొంచెం వాటర్ లాగా గ్రైండ్ చేసుకోవాలి. మనం మిక్సీ చేసిన అల్లాన్ని ఒక బౌల్లో ఒక జల్లెడ పెట్టి ఇలా అల్లం వాటర్ అంతా కలెక్ట్ చేసుకోవాలి. ఇది పక్కన పెట్టుకోవాలి. మనం ముందుగా వేయించుకున్న లవంగ మొక్కలు ఉన్నాయి కదండి, దాన్ని ఇలా ఒక చిన్న రోట్లో వేసి ఇలా దంచితే అది పౌడర్లా అయిపోతుంది అన్నమాట. చాలా ఫైన్ పౌడర్లా అయిపోతుంది. ఆ పౌడర్ ఒకటి కలెక్ట్ చేసి పక్కన పెట్టుకోవాలి. ఈ 2 మనం ముందే తయారు చేసి పెట్టుకోవాలండి. మనం చాక్లెట్ తయారు చేసే ముందే ఈ 2 మిశ్రమాలని తయారు చేసి పక్కన పెట్టుకోవాలి. ఇప్పుడు అసలైన పద్ధతి అండి. ఇప్పుడు ఎలా తయారు చేసుకుందామో చూద్దాం. ప్యాన్ పెట్టుకొని ఒక కప్పు వాటర్, ఒక కప్పు వాటర్కి 1 కప్పు షుగర్ వేసుకోవాలి. ఒక టేబుల్ స్పూన్ తేనె, ఒక 2 టేబుల్ స్పూన్ల జింజర్, మనం ముందుగా తీసి ఉంచుకున్నాం కదా పేస్ట్ని, జింజర్ వాటర్, ఆ జింజర్ వాటర్ 2 టేబుల్ స్పూన్లు వేసి బాగా మరిగేంత వరకు మరగబెట్టుకోవాలండి. దాన్ని కొంచెం కలుపుకొని బాగా తెరిలిపోయేటట్టు మరగబెట్టుకోవాలి. ఇలాగా బాగా దగ్గరగా అయ్యేంత వరకు అలా మరగబెట్టుకొని ఉండాలి. చూసారు కదా, ఇలా మరగాలి. బాగా మరగబెట్టుకోవాలండి. వాటిని బాగా మరుగుతున్నప్పుడు 1 టీ స్పూన్ నిమ్మరసం, మనం ముందుగా దంచి పెట్టుకున్న లవంగ మొక్కలు పొడి ఉంది కదా, ఒక 1/2 టీ స్పూన్ అది కలుపుకోవాలి. ఇవన్నీ బాగా కలుపుకొని మొత్తం పాకం వచ్చినట్టుగా వరకు కలుపుతూ ఉండాలండి. కొంచెం మీడియం ఫ్లేమ్లో పెట్టి కలుపుకోవాలి, లేకపోతే పొంగిపోతుంది. కొత్త వాళ్ళకి ఆ పాకం ఎలా వచ్చిందో తెలియదు కదా. ఒక బౌల్తో కొంచెం వాటర్ తీసుకొని ఆ వాటర్లో ఈ మిశ్రమాన్ని వేసి చూడండి. ఇలా ఒక్క చోటే ఉండిపోతుంది అన్నమాట, కదలకుండా. అప్పుడు మీకు ఇది ట్యాబ్లెట్ రూపంగా అయ్యేందుకు కరెక్ట్గా ఉన్నట్టుగా. ఇది కరెక్ట్ కన్సిస్టెన్సీలో ఉందండి. ఇలా ఒక మౌల్ తీసుకొని ఆ మౌల్లో ఇప్పుడు మనం పాకం తీసిన ఆ మిశ్రమాన్ని ఇందులో వేసుకోవాలి. ఒకవేళ మౌల్ లేకపోయినా పర్వాలేదండి. ప్లేట్పై కొంచెం నూనె కానీ కొంచెం నెయ్యి కానీ రాసి వాటిపై 1 స్పూన్తో ఇలా మనం తయారు చేసుకున్న ఆ మిశ్రమాన్ని వేసుకుంటే ఇలా కూడా చేసుకోవచ్చండి. మౌల్డ్ ఉండవలసిన అవసరం లేదు. చూసారా, చక్కగా వచ్చేసాయి చాక్లెట్స్ లాగా. మనం ముందుగా తయారు చేసుకున్న మౌల్డ్ అండి ఒక అరగంట గంట పాటు పక్కన పెట్టుకుంటే మీకు చక్కగా చాక్లెట్స్లా వచ్చేస్తాయి అన్నమాట. చూసారా, చక్కగా చాక్లెట్లా వచ్చేసాయి.
విక్స్ చాక్లెట్లా ఉన్నాయి కదా. చూడండి ఎంత చక్కగా ఈజీగా మనకి ఈ చాక్లెట్స్ తయారైపోతాయి. దగ్గు, జలుబు, గొంతు గురుగుర ఏ ఉన్నా పర్వాలేదండి, ఈ చాక్లెట్స్ తినచ్చు. పిల్లలు కషాయం అలా అంటే తాగరు కదా, అలాంటప్పుడు ఈ చాక్లెట్స్ ఇస్తే చాలా మంచిది. మనం ఇంట్లోనే తయారు చేసుకున్న విక్స్ చాక్లెట్స్ మీకు నచ్చాయా? అయితే తప్పకుండా ఈ వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ